아니, 7월 첫째 주가 우리 맥주 감사주일입니다. 7月の最初の週が麦秋感謝祭です。 그래서 그 전에 제가 2번 정도 2부 예배 때 여러분과 말씀을 함께 나눌 수 있게 되어서 それで私がその麦秋感謝祭前に2週間皆さんの前で説教できるようになって、 우리가 맥주절의 좀 진정한 의미를 다시 한번 좀 묵상해 보는 기회가 됐으면 좋겠다 생각을 했어요. 麦秋祭の誠のその意味を黙想できる時間になればと思いました。 그리고 우리가 진짜 받아야 할 오순절의 응답을 향해서 좀 우리가 새롭게 도전하는 기회가 됐으면 좋겠다라고 생각을 했습니다. そして本当に誠に受けるべきその古順節のその答えにもっと近づいていけるようになればと思いました。 구약 성경에 하나님이 절기를 지키라고 하셨어요. 旧約の聖書に神がこの祭りを守りなさい 근데 と。 우리는 지금 절기를 지키지 않아요. この説を私たちに守りなさいとおっしゃいましたけど、私は守っていません。 절기의 이렇게 본체이신 그리스도께서 모든 것을 완성하셨기 때문에 우리는 구약의 절기를 지키지 않습니다. その、本質であるキリストがすべて完成されたために、成就されたために私たちは今守っていません。 그런데 이제 구약의 우리 세 가지 절기는 너무나 중요한 의미를 담고 있기 때문에 しかし、その旧約においてのこの3つの祭りはものすごい重要な意味が入っているので、 우리 개혁교회에서는 이제 그 의미를 놓치지 않기 위해서 그 세 가지 절기를 우리가 지키면서 하나님께 영광을 돌려요. その重要な意味を忘れなくさせるために、改革教会においてはこの3つの祭りを守っています。 그 세 가지 절기가 유월절, 오순절, 그다음에 수장절이에요. この3つの祭りというのが、杉越祭、五巡節、取入祭となっています。 그래서 먼저 이 유월절은 애굽에서 이렇게 종노릇 하던 백성들이 아무리 그 문제를 해결하려고 했지만 절대 불가능한 가운데 있었어요. まず、杉越祭なんですけども、その旧約時代、そのイスラエルの民がエジプトからいくらこう努力をしても、そこを逃れることができませんでした。 9가지 기적이 일어나도 바로의 손에서 해방을 받지 못했어요. 9つの奇跡があっても、パロ王から解放されることができません 그러니까 でした。 문제 해결은 기적이 아니에요. で、それで問題の解決は奇跡ではありません。 그래서 하나님이 한 가지 방법을 주셨어요. それで神が一つの方法を与えられました。 양의 피를 바를 때 완전히 해방될 것을 약속하셨어요. 羊の血を塗った時に完全に解放される道を教えられました。 그렇게 구원받은 것을 기념하는 게 우리 유월절이에요. そのように救われたということを記念するのが杉越祭です。 마찬가지로 그리스도께서 우리를 대신해서 십자가에서 피 흘리셨어요. 同じくキリストが私たちのために十字架で血を流されました。 그 사건 때문에 우리도 죄와 저주에서 その事件のゆえに私たちも、罪と呪いから 또 지옥과 사망의 권세에서 완전히 해방받았어요. 地獄と死のその、問題から完全に解放されました。 그 구원의 축복을 확인하고 감사하기 위해서 우리는 지금 부활절로 지키고 있습니다. その救いを確信して感謝するために私たちが、復活祭として守っています。 그 다음에 수장절, そして収穫祭. 収穫祭ですね。 다른 말로 가리요 초막절이라고 해요. また違う言葉でカリオ祭という、言葉もあります。 그러니까 이 초막에서 며칠 동안 지내요. ということはカリオというこの、仮に作った家で何日か過ごします。 과거의 광야에서 우리가 이렇게 초막 속에서 언제 죽을지 모르는 그런 삶을 살았던 우리인데 過去、私たちがこういう家でいつ死ぬかわからないそのような私だったのに、 그런 광야 생활을 해왔던 우리인데 そのような荒野の生活を送ってきた私たちなのに、 하나님의 은혜로 곡식이 넘쳐나서 神の恵みで穀物が豊かになり、 그걸 창고에 넣어서 보관할 만큼 それを蔵に入れて保管できるくらい、 하나님은 끝까지 우리를 책임지시고 神が最後まで私たちを責任取られて、 완벽히 인도하시는 完璧に守られる、 그런 하나님께 감사하는 날이 수장절이에요. そういう神に感謝する日がこの収穫祭です。 똑같이 우리도 천국 가는 그날까지 同じく私たちも天国に行くその日まで、 이 땅에서도 천국의 배경을 가지고 この地においては天国の背景を持って、 우리를 완벽하게 보호하시고 인도하심을 믿고 私たちを最後まで完璧に導き守られることを信じて、 감사하는 그날이 우리 10월 달에 있는 추수감사절이에요. 感謝する日が10月にある収穫祭です。 그리고 그 중간에 있는 오순절이라고도 하는 이 맥주절. そしてその間にあるこの五巡節ともいう麦秋祭です。
몇 주 전에 제가 설교를 했어요. 何週か前に私が説教しました。 그 진짜 중요한 내용이에요. 本当に重要な内容です。 얼마나 기억하실지 모르겠지만 皆さんがどれくらい覚えているかわかりませんが、 유월절이 지나서 杉越祭が、過ぎて、 맥주절이 되어서 곡식을 추수할 때까지 麦酒祭になって、穀物を収穫するとその時まで、 반드시 그 추수하겠다고 약속하신 그날까지 50일이 있어요. 必ず収穫できるというふうにおっしゃったその日が、そこまで50日あります。 근데 그 50일은 반드시 하나님의 역사하심이 있어야 돼요. しかしその50日は必ず神の見働きがなければならない時です。 바람도 비도 적절할 때에 내려져야 곡식을 추수할 수 있어요. 風も雨も本当に適切に、吹いてこそ、穀物も量を調節できます。 그래서 하나님이 약속을 하셨어요. それで神が約束されました。 내가 반드시 그렇게 추수할 수 있게 해줄 테니까. 私が必ずそのように収穫できるようにするか 내가 ら、 필요한 바람도 불게 하고 私が必要な風も吹かれて、 필요한 비도 내리게 해서 必要な雨も降らして、 반드시 너희에게 곡식을 줄 테니까 必ずあなたたちにこの穀物を与えるので、 너희들은 나한테만 집중해. あなたたちは私にだけ集中しなさい。 나만 바라봐. 私だけ見上げなさい 하나님 。 그렇게 말씀을 하세요. 神がそのように言われました。 그래서 그 1년 동안의 중간에 첫 번째로 추수한 곡식을 하나님께 드리며 감사하는 날이 맥주절이에요. それで、その一年の間、初めて神様に、穀物を捧げ捧げる礼拝が、この、麦酒祭です 그래서 。 우리도 1년 중 딱 중간을 이렇게 완벽하게 인도하셨고 또 인도하실 것을 확신하면서 하나님께 감사드리는 게 맥주절입니다. それで私たちも一年の間、本当に神様がまた導いてくださることを信じて感謝しながら捧げるのがこの麦酒祭。 아까도 사이 얘기했듯이 오순절이라고도 얘기를 해요. 先ほど申し上げたように、五旬節とも言います。 그 50일 동안에 반드시 하나님의 역사가 있어야 돼요. その50日の間、必ず神の見働きがなければなりません。 그래야 응답이 와요. そのようにしてこそ答えが来ます。 그래서 우리 인생에도 반드시 오순절의 응답이 오기 전까지 ですので私たちの人生においても、五旬節が来るまで、 여러분에게 성령의 역사가 있어야 돼요. 皆さんに聖霊の働きがなければなりません。 여러분의 가정에, 皆さんの家庭に、 여러분의 현장에 皆さんの現場に、 사도행전 2장의 오순절의 응답이 반드시 와야 돼요. 使徒の働き2章の五旬節の答えが必ず来なければなりません。 오기까지 반드시 여러분에게 약속하신 성령의 역사가 있어야 돼요. しかしそれが来るまで必ず皆さんに約束された聖霊の働きがなければなりません。 반드시 성령의 능력이 임해야 돼요. 必ず聖霊のその力が望まなければなりません。 반드시 보좌의 능력이 여러분에게 임해야 돼요. 必ずその聖霊、御座の祝福が望まなければなりません。 그때 하나님은 반드시 여러분에게 응답을 주시겠다고 약속하신 게 오순절의 축복이에요. その時に必ず皆さんに、私たちに与えると祝福されたのがこの、五旬節の祝福です。 그래서 여러분이 오순절의 응답을 받기 위해서 それで皆さん、五旬節の祝福を受けるために、 우리가 받아야 될 첫 번째 응답, 私たちが受けるべき、最初の一番目の答え。 다음 주는 두 번째 응답. 来週は二つです。二つ目です。 첫 번째 응답이 뭐냐? 一番目の答えが何かと言いますと、 서론에 적혀 있듯이 약속된 보좌의 능력으로 나의 여리고를 무너뜨리라. 序論に書いてある通りに約束された御座の力で私のエリコを崩しなさいです。 하나님은 반드시 여러분에게 하늘의 능력을 약속하셨어요. 神は、皆さんにこの天の祝福を約束されました。 하나님 그 능력으로 여러분은 여러분의 여리고를 반드시 무너뜨려야 돼요. 絶対神様のその力で皆さんのエリコを崩さなければなりません。 여러분은 분명히 언약의 여정을 걷고 있습니다. 皆さんは確かに契約の予定を歩んでいま 근데 す。 아까도 얘기했듯이 여러분 앞에 현실 문제가 놓여 있어요. しかし先ほど申し上げた通りに皆さんの目の前には現実問題があります。 우리가 남의 문제를 듣고는 쉽게 얘기하잖아요. 私たちが人の話を聞いては簡単に言えます。 제가 제일 조심하는 게 그거예요. 私が最も注意しているところがそれであり 성도를 ます。 생각할 때 生徒のことを考えるときに 내가 판단하지 않기 위해서 私が判断しないように 가장 조심하는 부분이 있다면 그 부분이에요. 最も気をつけているところがあればその部分です。 남의 문제에 대해서는 쉽게 얘기할 수 있어요. 人の、問題は簡単に言えます。 기도하면 되잖아. 祈ればいいじゃない？ 괜찮아. 大丈夫。 성령이 인도하실 거야. 聖霊が働かれる。 여러분도 그러실 거예요. 皆さんもそのはずです。 그런데 막상 내 눈앞에 있는 현실 문제는 그렇지가 않아요. しかし、いざ自分の目の前にある現実問題はそのようにはいきません。 아무리 작은 문제라도 いくら小さな問題でも 너무 어려운 것처럼 느껴지잖아요. 本当にあまりにも難しい問題のように思われます。 그게 현실 문제예요. それが現実問題です。 우리는 그리스도 언약도 알고
私たちはキリストの契約も知っていて、 세계복음화의 비전도 가지고 있어요. 世界福音化のビジョンも持っていま 그리고 す。 반드시 성취될 하나님이 주신 꿈도 있어요. そして必ず成就される神の、その夢もあります。 근데 여러분이 걸어가는 그 언약의 여정에는 しかし皆さんが歩んでいるその契約の旅程には、 반드시 절대 못 갈 것 같은 여리고라는 현실 문제가 있어요. 絶対行けそうにないエリコという現実問題があります。 내가 이거를 건너가면 죽을 것 같아. 私がこれを渡ってしまったら死にそうです。 내가 이거를 한 발짝 발을 넣으면 내 인생이 무너질 것 같아. 私がこの一歩を踏み入れたら私の人生が崩れそうです。 그런 요단강 같은 현실 문제가 있어요. そのヨルダン川のような現実問題があります。 그래서 그 앞에서 주저해버리고 それでその前で戸惑ったり、 낙심해버리고 落胆してしまったり、 머뭇거리고 갈등해요. それを、躊躇したり、葛藤します。 대부분의 성도들이 현실 문제 앞에서 그런 모습으로 끝나요. ほとんどの生徒が現実問題で、そのようにして終わってしまいます。 나의 여리고 사실 다 알아요. 私のエリコはみんな知っています。 내가 무너뜨리지 못하는 나의 여리고가 뭔지 알아요. 私が崩せない私のエリコが何かみんな知っています。 내가 결단하지 못하는 나의 요단강이 뭔지 안다니까요. 私が決断できない私のヨルダンが何か知っているんです。 내가 뭐의 노예가 되어 있는지 알아요. 私が何の奴隷となっているのか知っているんです。 그런데 그거를 넘어설 수가 없어요. しかしそれを乗り越えられません。 그러니까 40년을 방황하는 거예요. それで40年間さまよってしまいます。 그럼 우리는 절대 그런 실수를 하면 안 돼요. では私たちはそのような失敗を繰り返してはいけません。 지금이라도 今でも、 이제라도 これからで 우리는 も、 나의 여리고 무너뜨려야 돼요. 私のエリコを崩さなければなりません。 요단강 건너야 돼요. ヨルダン川も渡らなければなりません。 죽으란 소리가 아니고 ということは死んでくださいということではありません。 반드시 내가 이거 이렇게 한 발짝 들어가면은 죽을 것 같아. 그 내가 그어놓은 한계선 그 넘어가야 돼요. 私はこの一歩を踏み入れたら私死にそうというふうに私が引いておいたその線を越えなければなりません。 이스라엘 백성도 똑같았어요. イスラエルの民も同じでした。 하나님의 절대 계획인 가나안을 향해 가고 있잖아요. 神の絶対計画であるカナンに今向けています。 그거는 진짜 그러면은 누가 걸어도 가나안에 가게 돼 있어요. ということは誰でもカナンに入るようになります。 절대 계획이니까. 絶対計画だからです。 하나님이 하시는 일이니까. 神がなさることだから 그런데 です。 중요한 거는 내가 중요한 게 아니고 그걸 막는 문제가 있다고요. しかし重要なことは私ではなくそれを妨げる問題があるということです。 이스라엘 백성도 똑같았어요. イスラエルの民も同じでした。 400년 동안 애굽에 잡혀 있었어요. 400年間エジプトに奴隷となっていました。 그러니까 그 애굽에서 살아왔던 체질이 못 걸어가게 만드는 거예요. それでエジプトで暮らしていたその体質が歩めなくさせています。 우리가 지금 과거 일이니까 보니까 그냥 갔으면 될 텐데라고 생각을 하잖아요. 今私たちが過去のことであるから行けばよかったのにと簡単に言えます。 그냥 하나님 믿고 가면 될 텐데. ただ神を信じて行けばよかったのに。 실제 우리가 우리 문제 앞에서 못 가고 있잖아요. しかし実際私たちの問題の前では行けなくなっています。 똑같아요. 同じです。 과거 세상에서 살았던 나의 체질. 過去の世の中で生きていた私の体 1부 質。 때 얘기했던 내가 상처받으면서 쌓아왔던 나라는 어떤 그런 나. 一部で申し上げた通りに、私が過去、いろんな傷できた私という私。 그래서 요단강도 절대 건널 수 없을 것 같아요. それで、このヨルダンも絶対渡れそうではない。 건너야지 가나안을 가는데 それを渡ってこそ、カナンに行けるのに、 가나안은 또 반드시 가게 되어 있는데 カナンは絶対入れるようになっている。 내가 요단강에 들어가면 죽을 것 같아. しかし私がヨルダンに入ったら私が死にそう 그래서 だ。 그 앞에서 건너지를 못하고 있는 거예요. それでその、ヨルダンの川の前で、本当に渡れずに、戸惑ってい 또 ます。 절대로 무너지지 않을 것 같은 여리고가 길을 막고 있어요. そしてまた絶対崩れそうではないエリコが、妨げています。 이렇게 똑같이 나의 언약의 여정을 가로막는 게 있어요. このように同じく私の契約の旅程を妨げている問題があります。 나에게 굉장히 오래된 거. 私にとっても古くなっているもの。 과거의 상처에서 온 過去の傷から来た 절대 무너지지 않는 여리고가 있어요. 絶対崩れないエリコがあります。 그래서 크게 제가 예를 들어볼게요. それで私が大きく、例えを申し上げます。 크게 세 가지로 예를 들어서 大きく3つ例えとしてです 첫 ね。 번째 나의 경제라는 요단강. 一つ目、私の経済というエリコがあります。 나의 경제라는 여리고. 私の経済というエリコです。 즉 내가 이렇게 갇혀 있는 오래된 틀이 있어요. ということは私が囲まれている、囚われている、古い枠というのがあります。 돈을
아끼는 것과 돈에 잡혀 있는 것은 완전히 다른 이야기예요. お金を節約するのとお金に捉われていることは違います。 돈 때문에 감정이 무너지고, お金のゆえに感情に傷つける。 돈 때문에 인간관계에 문제가 생기고, お金のゆえに人間関係に問題が生じ、 돈 때문에 불안하고, お金のゆえに不安になって、 돈 때문에 교회 생활이 힘들다면 お金のために教会の生活が難しければ、 그건 돈에 잡혀 있는 거예요. それはお金にとらわれているわけです。 그 여리고라는 절대 무너지지 않는 틀, エリコという絶対崩れない枠、 거기에 내가 잡혀 있는 거예요. それに私がとらわれています。 또 하나님, 분명히 하나님이 우리에게 너무나 축복이라고 가정을 주시고 또 자녀를 주셨어요. そして神様が私たちに祝福ということで、子供と家庭というものを与えました。 그런데 그게 나의 여리고가 되고 요단강이 되어 있는 분들도 있어요. しかしそれが私たちに自分のエリコとヨルダンになっている方々がいらっしゃいます。 성경에서 주신 가정이라는 개념은 교회예요. 聖書で言っているその家庭という、ことは教会です。 내게 맡기신 교회를 세우기 위해서 私に預けられた、任された教会を建てるために、 함께 세워나가기 위해서 주신 공동체가 가정이에요. 共に築いていくために与えられたのが家庭です。 그리고 자녀라는 개념은 そして子供という概念は 내 것이 아니에요. 私のものではありません。 하나님의 것이에요. 神のものです。 그래서 하나님의 성령이 우리 자녀들에게도 함께 하시고 함께 인도하세요. なので、聖霊様が子供たちと共にいて、また、神様、聖霊様が導かれます。 그런데 자녀라는 게, しかし子供ということが、 가정이라는 게 家庭ということが、 내가 거기에 노예가 돼버려요. 私がそれの奴隷となります。 그래서 내 언약의 여정이 멈춰버려요. それで私の契約の予定がストップしていま 그러니까 す。 자녀와 가정을 위한 신앙생활로 끝나게 돼요. それで子供と家庭のための信仰生活で終わってしまい 제가 ます。 아까 말씀드렸잖아요. 先ほど私が申し上げました。 여러분에게 역사하는 것 그 이상으로 성령께서 자녀들에게도 역사하세요. 皆さんに働かれているその以上に子供たちに聖霊様が働かれています。 근데 우리는 자녀를 볼 때 예를 들어 내가 아니면 안 돼 이런 생각도 있죠. しかし私たちは子供たちを見ながら私じゃなきゃダメというふうに考えていま 아, すね。 내가 부모인데 이런 생각이 있죠. 私が親なのにというふうに考えています。 그거 다 잘못된 거예요. それは全て間違っています。 하나님이 부모죠. 어떻게 여러분이 부모예요. 神が子供たちの親であって皆さんが親ではありません。 하나님은 여러분에게 맡겼어요. 神様は皆さんに子供を預けただけです。 진짜 부모를 알게 하라고. 本当の親を知りなさいということで、 진짜 하나님을 알게 하라고. 本当にその神を知るように、 그 시선으로 자녀들을 봐야 돼요. その視線で子供たちを見なければなりません。 내가 기도할 때 응답하시는 것과 똑같이 私が祈るときに答えられるのと同じく、 자녀들에게도 그렇게 응답하세요. 子供たちにもそのように答えられます。 내가 위험한 곳에 갔을 때 하나님이 나를 지키시는 것과 똑같이 私が危ないところに行ったときに神様が私たちを守られる通りに、 자녀들도 그렇게 지키세요. 子供たちにもそのように神様が守られま 근데 す。 우리는 우리가 지켜야 된다고 생각을 し 하죠. かし私たちは私たちが守らなければというふうに思います。 그게 노예예요. それが奴隷です。 어떤 분들은 자녀 때문에 내가 신앙생활을 한다고 얘기하시는 분들도 있어요. またある方は本当に子供のゆえに私が信仰生活をしていますというふうに言っている方もいます。 그러면 신앙생활이 힘들어요. そうなると信仰生活が苦しいです。 왜 자녀 때문에 여러분이 신앙생활을 합니까? なぜ子供たちのために皆さんが信仰生活する必要がありますか？ 여러분에게 복음을 주셨으면 여러분을 위해서 신앙생활을 하세요. 皆さんに福音が与えられているならば、皆さんのために信仰生活をしてください。 여러분이 살기 위해서 신앙생활을 하셔야 돼요. 皆さんが生きるために信仰生活をしなければなりません。 그리고 나의 삶의 기준, そして私の暮らしの基準、 나의 삶의 습관, 체질 이런 여리고가 있어요. 私の、暮らしの習慣、体質というエリコがあります。 쉽게 얘기하면 라이프 스타일이에요. 簡単に言いますと、ライフスタイルです。 여러분 다 라이프 스타일이 있죠. 皆さん、みんなライフスタイル持っています。 절대 양보하지 못하는. 絶対譲れない。 그러니까 내 삶은 나는 이렇게 살아야 돼. 私はこのように暮らさなければならない。 난 절대 이 부분 바꿀 수 없어. 私はこの部分絶対変えられない。 나만의 라이프 스타일이 있잖아요. 私だけのライフスタイルがあります。 어쩌면 그것들이 언약의 여정을 가로막고 있는 여리고일 수도 있어요. もしかして、それが、契約の予定を妨げている問題であるかもしれません。 자, 쉬운 예를 하나 드려볼게요. 私が本当に、優しいものを申し上げます。 제가 끊임없이 지금 나오고 있는 금토일 시대라는 메시지. 今、続けて出ている金土日時代というメッセージ。 그 응답을 내가 못 받는 가장 큰 이유. その答えを私が受けていない最も大きなことはですね、 이미 체질화된 내 라이프 스타일 때문에 그래요. すでに、
体質化されている自分のスタイルがあるからです。 이미 내게 틀이 돼버린 금토일이라는 삶 때문에 그래요. すでに私に本当に枠となってしまっている自分の金土日という体質があるからです。 하나님은 반드시 응답을 주셔요. 神は必ず答えられます。 약속을 하셨기 때문에. 約束されたからです。 그런데 그 응답을 향해 가는 나에게 나를 가로막는 문제가 있다니까요. しかしその答えに向けて歩んでいく私の目の前を妨げている問題があります。 누구에게나 있어요. 誰にでもあります。 진짜 과거의 상처에서 온 것들도 있고 本当に過去の傷から来たものもありますし、 복음 아닌 과거의 경험에서부터 온 것들도 있어요. 福音でない過去の経験から来たものもあり 또 ます。 사람한테서 들은 것들 때문에 온 것도 있어요. また人から聞いたものもあります。 근데 확실한 건 しかし確かなことは、 우리가 그것들을 무너뜨리지 못하면 私たちがそれらを崩さなければ、 40년간 광야에서 방황했던 이스라엘 백성들처럼 40年間荒野でさまよっていたイスラエルの民のように、 우리도 인생을 그렇게 마감하게 돼버려요. 私たちも人生をそのように終えてしまいます。 그래서 반드시 여러분들은 그걸 무너뜨리셔야 돼요. ですので皆さんは必ずそれを崩さなければなりません。 자, 그럼 이제 어떻게 무너뜨리는가에 대해서 오늘 얘기를 할 거예요. それではどのように崩せるのかということを話します。 그럼 무너뜨리기 앞서서 첫 번째로 먼저 しかしその前に崩す前に一番目、 가장 중요한 게 있어요. 最も重要なことがあります。 여러분이 내가 이거 무너뜨려야겠다. 皆さんが私をこれを崩そう。 내가 이거 건너야겠다. 渡ろう。 딱 언약 잡고 도전하면 そのようにしっかり契約で握って挑戦すれば、 하나님은요 반드시 이기게 하세요. 神様が必ず導かれます。 이기게 하세요. 必ず勝たせます。 그거 먼저 잊지 마세요. それを皆さんまず忘れないでください。 여러분의 요단강이 뭔지 알아요. 皆さんの、そのヨルダン川が何か知っています。 여러분의 여리고가 뭔지 여러분이 안다니까요. 皆さんのエリコが何であるのか皆さんが知っていま 근데 す。 지금 거기로 내가 한 발을 넣으면 내가 죽을 것 같아. しかし私がそれを一歩踏み入れたら私が死にそうだと。 근데 반대로 내가 진짜 언약 잡고 しかし反対に私が本当に契約として握って、 그 한 발을 넣잖아요. その一歩を踏み入れたらですね、 하나님은 반드시 승리하게 하세요. 神が必ず勝利させてくださいます。 그러니까 그거 먼저 꽉 붙잡아야 돼요. これをしっかりまず握らなきゃなりません。 어떤 기적이 일어나도 절대로 벗어날 수 없었던 애굽 땅이었어요. どのような奇跡があっても絶対解放されることがなかったそのようなイスラエルの民 그런데 のように。 그리스도의 피 언약을 확인할 때 애굽이 완전히 무너졌어요. しかし、このキリストの血の契約を確認したときに、このエジプトが崩れました。 사실 똑같아요. 実際同じです。 여러분 지금 눈앞에 있는 절대 벗어날 수 없을 것 같은 현실 문제. 皆さん絶対そこから逃れ、そうでない現実の問題があります。 여러분이 그리스도 믿고 하나님의 자녀된 순간 사실은 해결된 거예요. 皆さんがキリストを信じて神の子供となった時に実際解決されたんです。 사실은 해결된 문제예요. 事実は解決された問題で 그런데 す。 왜 못 들어가요? しかしなぜ入れませんか？ 상상을 하죠. 想像するんですね。 내가 지금까지 배워왔던 것들로, 私が今まで学んできたことで、 내가 지금까지 겪어왔던 것들로, 私が今まで経験したことで、 내가 이렇게 한 발짝 더 나가면 이렇게 될 거야. 私が一歩このように、歩めばこのようになるだろう。 근데 그렇게 안 된다니까요. しかしそのようになりません。 왜요? なぜですか？ 여러분 하나님 자녀잖아요. 皆さんは神の子供だからです。 하나님은 여러분들이 상상하지 못한 방법으로 여러분들을 반드시 승리의 자리로 인도하세요. 神は皆さんが想像もできないそのような方法で皆さんを必ず勝利の座に導かれます。 요단강 때도 똑같았어요. ヨルダン川の時も同じでした。 하나님의 백성들이 언약의 여정을 걷고 있는데 神の民たちがこの契約の予定を歩んでいるのに、 요단강이라는 문제가 있어요. ヨルダンという問題があります。 건너면 죽을 것 같아요. 渡れば死にそうです。 그때 하나님이 뭐라고 하셨어요? その時神が何とおっしゃいましたか？ 하나님이 제시하신 답이 뭡니까? 神が提示された答えが何ですか？ 언약궤만 따라가. 契約の箱だけついていきなさい。 말씀만 따라가. 御言葉だけについていきなさい。 네 능력 보고 안 된다라고 생각하지 말고 あなたの能力を見てダメというふうに思わずに、 너의 상황 보고 안 될 거야라고 상상하지 말고 あなたの状況を見てダメだというふうに想像しないで、 하나님의 말씀의 능력을 믿고 그냥 말씀만 따라가. 神の御言葉のその力を信じてただ御言葉にだけついていきなさい。 그러면 반드시 말씀이 성취될 거야. そうすると必ず御言葉が成就されるんだ。 요단강 건너는 방법은 사실 이렇게 쉬워요. ヨルダン川を渡る方法は実際このぐらい簡単です。 왜 못 건너냐? なぜ渡れないかと言い 내가 ます 지금 と、 상상을 하고 있어서요. 私が今想像してるからです。 이상한 상상. 変な想像。 이렇게 되지 않을까? このようになるんじゃない？ 저렇게 되지 않을까? あのようになるんじゃない？ 우리 애들이
私たちの子 우리 供が、 가정이, この家庭が、 내 인생이 私の人生が、 이렇게 될 텐데. このようになってしまうんじゃない 근데 か。 그렇게 안 된다니까요. しかしそのようにはなりません。 하나님 자녀잖아요. 神の子供だからです。 그리고 말씀은 성취되잖아요. そして、御言葉を成就されるからです。 분명 그 길은 한 번도 가보지 않은 길이에요. 確かにその道は一度も行ったことがない道 그러니까 です。 상상이 안 되죠. なので、想像できません。 그러니까 우리가 겪어왔던 걸로 생각할 수밖에 없어요. ですので、私たちが経験したことで想像するしかありません。 근데 그러시면 안 돼요. しかし、そのようにしてはいけません。 나를 가로막고 있는 나의 기준, 私を妨げている私の基準、 어떤 사상, ある思想、 절대 넘어서는 안 된다고 내가 그어놓은 제한선, 絶対ここを超えてはいけないというふうに自分が制限している自分が引いた線、 그걸 무너뜨리고 걸어간다는 건 한 번도 가보지 않은 길은 맞아요. それを崩して超えていかなければならないということを、それは一度も言ったことないところであります。 그래서 두려움이 있는 것도 맞아요. それで恐れがあるのもわかります。 그렇기 때문에 반드시 성취될 말씀만 따라가는 거예요. ですので、必ず成就される御言葉だけについていくのです。 한 번도 가보지 않은 길이기 때문에 一度も行ったことない道であるために、 두려워요. 怖いんです。 두려워요. 恐ろしいんで 그렇기 す。 때문에 반드시 성취될 하나님의 말씀만 붙잡고 따라가는 거예요. ですので、必ず成就される御言葉だけについていくのです。 언약궤를 따라가다 보니까 契約をついていくと、 절대로 건널 수 없을 것 같았던 요단강도 건넜어요. 絶対渡れそうではない、その、ヨルダン川も渡れました。 여러분 이 체험이 진짜 있어야 돼요. 皆さん、この体験が必ずなければなりません。 목사님이 2부 때마다 매주 하시는 얘기가 이 얘기예요. 担任牧師が2部の説教の時に毎週おっしゃっている内容がここです。 목사님은 늘 강하게 말씀하시고 担任牧師は常に強く説教されて、 저는 그냥 이렇게 부드럽게 말할 뿐이지. 私はこういうふうに柔らかく申し上げているだけで、 여러분이 그어놓은 선 있잖아요. 皆さんが引いておいた線あります 또 ね。 내가 한 발 들어가면 죽을 것 같은 거 있잖아요. また私が一歩進めば死にそうなことありますね。 거기서 그 한 번도 가지 못하는 길에서 一度も行ったことないそのところで、 내가 말씀을 따라갔더니 私が御言葉についていったら、 말씀대로 성취가 되더라. 御言葉通りに成就された。 그 증거와 체험이 반드시 여러분에게 있어야 돼요. その証拠と体験が皆さんに絶対なければなりません。 절대로 지나갈 수 없을 것 같았던 여리고 絶対に通れそうでなかったそのエリコ。 거기를 지나가면 죽을 것 같아. そこを通ったら死にそうです。 그런데 중요한 거는요. 하나님은 미리 약속을 하셨어요. しかし、重要なことは、神があらかじめ仰せられました。 여러분에게도 사실 미리 약속을 하셨어요. 皆さんにも実際、あらかじめおっしゃったんです。 뭐 날마다 약속하고 계세요. 毎日約束されています。 절대로 두려워하지 마. 絶対恐れるな。 절대로 무서워하지 마. 絶対怖がるな。 강하고 담대하라. 強くあれ、大しくあれ。 두려워하지 말면 놀라지 말라. 恐れてはならない、おののてはならない。 내와 너와 함께하고 私があなたと共にいて、 내가 너와 함께 걸을 거야. 私があなたと共に歩む。 한 번도 가보지 않은 길. 一回も行ったことない道。 가려니까 무서운 거 맞아요. そこを行こうとすると怖いんです 뭐 。 인생 삶 자체가 무너질 것 같은 거 맞아요. 人生そのもの自体が本当に崩れそうなのはわかります。 계산 자체가 안 되니까. 計算ができないからで 근데 す。 하나님은 약속하셨어요, 미리. しかし神があらかじめ約束されました。 내가 그 길을 너와 함께 걸을 거야. 私がその道をあなたと共に歩む。 하나님 안 믿으시는 분은 안 계시죠? この中に皆さん、神を信じていない方はいらっしゃいません 일단 よね。 그게 전제에 깔려 있어야 지금 말이 통해요. まず、それが前提であってこそ、今この話が通じます。 근데 여러분 하나님은 믿으시죠? しかし皆さんみんな神様を信じてます 그 ね。 하나님이 약속을 하셨어요, 미리. その神があらかじめ約束されました。 앞으로 걷는 언약의 여정은 これから歩む契約の旅程は、 너가 상상도 못 해볼 길일 거야. あなたが想像すらできない道である。 오히려 너 자신을 무너뜨리는 그런 길이 될 수도 있어. むしろあなたを崩す、そのような道であるかもしれない。 너가 정답이라고 여겨왔던 것들이 완전히 무너지는 그런 길일 수도 있어. あなたが正解だと思っている、それが完全に崩れる、そういう道であるかもしれ 그런데 ない。 걱정하지 마. しかし心配するな。 내가 너와 함께하고 私があなたと共にいて、 내가 그 길을 너와 함께 걸을 거야. 私がその道、あなたと共に歩む。 한 미리 약속을 하신다니까요. 神があらかじめ約束されるんです。 하나님이 함께 걷는 길이라면 神が共に歩む道であるならば、 죽을 것 같은 길이든 死にそうな道であっても、 큰일 날 것 같은 길이든 大変なことになりそうな道であっても、 사실 문제가 안 되는 거예요. 実際問題になりません。
그래서 일단 우리가 여기에 대한 확신을 가지고 있어야 돼요. ですので、まず、私たちがこの部分において確信を持っていなければなりません。 자, 그래서 두 번째. ですので、2番目です。 여러분 눈앞에 지금 현실 문제 있죠? 皆さんの目の前に現実問題ありますね。 여러분의 경제 앞에서, 皆さんの経済の前で、 자녀 앞에서, 子供の前で、 여러분의 나의 삶이라는 거 앞에서 私の暮らしという問題の前で、 여러분 어떤 기준을 가지고 계세요? 皆さんはどのような基準を持っています 또 か？ 어떤 생각을 가지고 계세요? またどのような考えをお持ちですか？ 또 어떤 제한선을 긋고 어떤 한계선을 긋고 계세요? またどのような限界、制限の線を引いてますか？ 근데 분명한 것은 언제까지나 그 안에 머물러 있으면 광야에서 인생 끝나요. しかし、確かなことは、いつまでもその中で留まっていったら、荒野は終わってしまいま 그래서 す。 반드시 그거 건너고 무너뜨려야 돼요. ですので、必ずそれを渡って崩さなければなりません 자, 。 그럼 먼저 현실 문제 앞에서 내가 뭘 해야 될 そ 것인가? れでは私が現実の問題の前で何をどうすればいいのか。 영적인 사실을 절대 놓치지 마세요. 霊的な事実を絶対逃さないでください。 첫 번째, 1番目です。 나의 정체성을 절대 놓치지 마세요. 私の招待性を絶対逃さないでください。 여리고성을 걸어가는 이스라엘 자손들에게 エリコ城のところに歩いていくイスラエルの民たち 오늘 に、 5장 2절에 보니까요. 今日の5章2節見ますと、 하나님이 다시 할례를 하라고 명하세요. 神が、もう一度、割礼を施せとおっしゃっています。 40년 만에. 40年ぶりです。 가나안 땅에 이제 들어가야 되는데 カナン地に入らなくなりません 아니 。 할례를 하면 어떡합니까? 割礼をしてはどうなりますか？ 무슨 전략을 세우든지 무기를 주든지 해야지. 何か戦略を立てたり武器を与えられればいいのに 근데 。 하나님은 할례를 행하래요. しかし神が割礼を施しなさい。 이게 여리고라는 절대 갈 수 없는 문제 앞에서 하나님이 주신 첫 번째 답이에요. これがエリコ城という絶対崩せない、そういう問題の前で神が与えられた方法です。 여리고 앞에서 エリコの前で、 아, 내가 하나님의 것이구나. 私が神のものなんだ。 내 인생은 하나님 거구나. 私の人生は神のものなんだ。 그 정체성 절대 놓치지 말라고요. その招待性を絶対忘れるなということで。 고린도후서 6장 16절에 보면 しかし、第2コリント6章18節を見ますと、 하나님이 여러분에게도 약속하셨잖아요. 神が皆さんにも約束されているんじゃ 거기 ないです 이렇게 か。 얘기해요. このようにおっしゃっています。 이스라엘 백성들에게 イスラエルの民たちに、 하나님이 이렇게 약속하셨어. 神がこのように約束された。 나는 너희의 하나님이 되고 私はあなた方の父となり、 너희는 내 백성이 될 거야. あなた方は私の民とな 근데 る。 똑같이 여러분에게도 약속하셨어. しかし、同じく皆さんに約束された。 나는 너희의 아버지가 되고 私はあなた方の父となり、 너희는 나의 자녀가 될 거야. あなた方は私の息子だ。 그 정체성을 놓치시면 안 돼요. その招待性を逃してはいけません。 그래야 여러분이 여리고에 도전할 수 있어요. そのようにしてこそ皆さんがエリコ城と戦えます。 자, 그렇게 여러분의 정체성이 확실해졌다면 このように皆さんの招待性が確実になっているなら 이제 ば、 두 번째, 2番目です。 그 싸움이 その戦 그 いが、 요단강을 건너고 このヨルダン川を渡って、 여리고를 무너뜨리는 그 싸움이 エリコを崩す、その戦いが、 하나님의 싸움이라는 것을 절대 놓치지 마세요. 神の戦いだということを絶対忘れないでください。 이거 굉장히 중요해요. これはものすごく大事です。 절대 여러분의 현실 문제가 아니에요. 絶対皆さんの現実問題ではありません。 여러분 하나님의 자녀죠. 皆さんは神の子供ですね。 하나님은 여러분의 아빠예요. 神は皆さんのパパです。 그럼 여러분의 현실 문제는 では皆さんの現実問題は、 사실 여러분의 싸움이 아니고 여러분의 문제가 아니에요. 実際皆さんの問題、皆さんの戦いではありません。 하나님이 해결하셔야 될 하나님의 싸움이에요. 神が解決すべき神の戦いです。 믿으세요. 信じてください。 여러분 자녀 문제는 어떻게 해서든 여러분이 해결하려고 발버둥 치잖아요. 皆さんの子供の問題は皆さんが何とかしても解決しようとして、もう熱心にしています。 그쵸? そうですね。 자녀에게 무슨 문제 생기면 어떻게든 해결하려고 하죠. 子供に何か問題があったら何とかしても解決しようとしていますね。 다 고만큼만 ちょうどそれぐらいです。 하나님 믿으세요. それくらい神を信じてください。 그만큼만 하나님 믿으세요. その分だけでも神を信じてく 여러분 ださ 하나님 い。 자녀잖아요. 皆さんは神の子供じゃないですか。 여러분의 문제는 여러분의 문제가 아니라니까요. 皆さんの問題は皆さんの問題ではありません。 하나님의 문제고 하나님의 싸움이에요. 神の問題であって神の戦い 근데 です。 그 영적인 사실을 놓쳐버리고 しかしその霊的事実を逃して、 내 경험으로 내 계산으로 그걸 보니까 私の経験と私の計算でそれを見るので、 이상한 상상을 하는 거예요. 불신자 같은. 変な未信者のような想像をしてしまい 큰일 ま 날 す。 거야. もう大変なことになる。 망할 거야. 滅んでしまう。 무너질 거야. 崩れる。 안 그런다니까요. そのようになりません。 하나님 자녀인데. 神の子供だから。 오늘 여호수아가 今日ヨシュアがですね、 여리고에 가까이 왔어요. エリコ城の近くまで来ました。 아마 이런저런 생각을 했겠죠.
もう本当にいろんな、おそらくいろんな考えをしてきたと思います。 어떻게 싸워야 되지? どのように戦えばいいんだろう。 어딜 통해 들어가야 되지? どこを通って入ればいいんだろう。 여리고성 성벽이 되게 두꺼워요. エリコ城のこの壁が、壁がものすごく分厚いです。 그 마차가 2개가 이렇게 지나갈 수 있을 정도로 두꺼웠대요. 馬車が、本当2つですね、同時に通れるくらい、それくらい広かったんです。 문이 하나 있는데 門が1つあるんですけど、 꽉 닫혀 있어서 しっかり閉じていて、 들어오는 자도 나가는 자도 없었대요. 入れるものも出ていけるものもいなかったということです。 야, 그걸 보고 여호수아가 딱 가까이 걸어가고 있어요. 여리고를 향해서. その、しっかりしたエリコ城を見て、向かって、歩いていきます。 그럼 생각을 했겠죠. いろいろ考えているはず 야, です。 어딜 통해 들어가야 돼? どこを通って入ればいいんだろう。 어떻게 싸워야 돼? どのように戦えばいいんだろう。 야, 저게 무너지겠냐? あれが果たして崩れるんだろう。 무슨 계획을 세워야 돼? どのような計画を立てればいいんだろう。 그 순간에 그때 여호수아 앞에 칼을 든 한 사람이 나타나요. その時に、そのような状態のエリコの前に、この剣を持った一人が現れます。 그래서 여호수아가 질문을 해요. 너가 우리 편이냐, 적이냐? それで、そのヨシュアがですね、質問をします。あなたが私たちの味方ですか、それとも敵ですか。 그때 그 사람이 14절에 이렇게 얘기해요. その時にその人が14節にこのように言います。 나는 여호와의 군대 대장으로 지금 왔느니라. 私は主の軍の将として今来たのだ。 하나님의 군대를 책임지는 자래요. 神の主の軍隊を責任取る将軍だというこ 무슨 とです。 말입니까? どういうことですか。 하나님의 싸움이라니까요. 神の戦いだということです。 여호수아가 고민할 거리가 아니었던 거예요. このヨシュアが悩むような問題ではなかったということです。 여호수아는 무서우니까 ヨシュアは怖いので、 얼마나 무서워했으면 하나님이 두려워하지 말라를 몇십 번을 얘기했겠어요. ヨシュアがどれくらい恐れていたんでしょう。もう神様が何十回恐れるなとおっしゃっています。 여호수아 1장부터 5장까지 ヨシュア書1章から5章までですね。 심심하면 두려워하지 마. もうすぐ恐れるな。 떨지 마. おののいてはいけない。 얼마나 여호수아가 무서워하고 두려워하고 있었으면 どれくらいをヨシュアが恐れてて、震えていたんでしょう。 막상 여리고 앞에 왔는데 절대 못 갈 것 같아. いざ、このエリコ城の前に前に来たら、もうできないと。 왜 내가 싸워야 되는 줄 알았으니까. なぜなら、自分が戦わなければならないと思ったからです。 아니래요. しかし、違うんだと。 하나님의 싸움이래. 神の戦いだと。 여러분 똑같아요. 皆さん、同じです。 여러분이 상상하는 일 안 일어난다니까요. 皆さんが想像していることを、その通りに起こりません。 여러분의 싸움이 아니에요. 皆さんの戦いではありません。 하나님의 싸움이라니까요. 神の戦いだということです。 그랬더니 여호수아가 14절에 얼굴을 땅에 대고 엎드려 절하고 그에게 이르되 내 주여 종에게 무슨 말씀을 하려 하시나이까. その時にヨシュアは顔を地につけて、伏し拝み彼に言った。我が主は私に、このしもべに何を告げられるのですか。 15절에 내 발에서 신을 벗으라 네가 선 곳은 거룩하니라 하니 여호수아가 그대로 행하니라. 15節に、あなたの足の履物を脱げ、あなたの立っているところは聖なる場所である。と、そのように言ったらヨシュアはそのようにしたと書いてあり 자, ます。 지금 여호수아가 내 문제인 줄 알았어요. ヨシュアは自分の問題だと思っていま 내 す。 현실 문제인 줄 알았어요. 私の現実問題だと思っていまし 하나님은 た。 가나안 가래. 神がカナンに行きなさ 근데 い。 여리고 보면 못 가. しかしエリコ城には行けません。 똑같아요. 同じです。 세계복음을 향해 가래. 世界福音から向けて行きなさい。 근데 내 삶을 보면 절대 못 가. しかし自分の、現実を見たら絶対行けません。 나의 여리고 나의 현실 문제를 보면 절대 못 가. 私のエリコ、私の現実問題を見たら絶対行けません。 나의 현실 문제인 줄 알았는데 私の現実問題だと思っていたら、 나의 경제 문제인 줄 알았는데 私に経済問題だと思ったら、 나의 자녀 문제인 줄 알았는데 私の子供の問題だと思っていた 나의 ら、 인생 문제인 줄 알았는데 私の人生の問題だと思っていたら、 하나님의 싸움이래요. 神の戦いだということです。 그리고 뭐라 하면 신을 벗으래요. そして何と言いましたか。履物を脱げと。 걸어가지 말라고요. 歩いて行ってはいけないという 그 ことです。 싸움 네가 갈 필요 없어. その戦いにあなたが行く必要ない。 지금 네가 선 곳은 거룩한 곳이야라고 얘기해요. 今あなたが立っているところは聖なる場所だ。 아, というふうにおっ 지금까지 しゃっています。 실컷 걸어온 길이 갑자기 거룩해졌습니까? 今までもう散々歩いてきた道が急に聖なる場所になりましたか。 그 말이 아니에요. そういうことではありません。 지금 너가 속해 있는 곳이 今あなたが属しているところが 완전 세상과는 구별된 곳이야. 完全にこの世と完全に区別されている 네 ところだ。 신발이 필요 없어. あなたの履物なんかいらない。 네가 싸워서 나아갈 필요가 없다니까. あなたが戦って行く必要がない。 하나님의 군대 대장인 내가 싸울 거야. 神の主の、軍の将である私が戦う。 그렇게 오늘 얘기를 하는 거예요. そのように書いてあります。 여러분의 인생 똑같아요. 皆さんの人生も同じです。 하나님께 구별된 인생.
神に区別された人生、 하나님께 속한 인생. 神に属された人生、 여러분이 걸어가지 않아도 된대요. 皆さんが歩んでいかなくてもいいということです。 여러분이 싸우지 않아도 된대요. 皆さんが戦わなくていいということです。 여러분이 싸우려고 하니까 무서운 거예요. しかし皆さんが戦おうとするから怖いんです。 그럼 맡겨요. ただ、委ねて預けてください。 맡기라니까요. 神様に任せてください。 내일 죽든 모레 죽든 그냥 맡겨요. 明日死のうか、明後日死のうか関係なく、 난 솔직히 그렇게 살아요. 委ねてください。私はそのように生きています。 내가 뭐 교회에서 잘리든 私がこの教会でクビになろうか、 한국 돌아가든 韓国に戻っても、 뭐 내가 꼭 갈 데 없는 줄 아냐. 私が行くとこないと思っているんですか？ 가끔 그렇게 생각을 해요. たまにそのように思っております。 야, 나도 찾는 사람 많아. 私も求めている人たくさんいますよ。 그래서 하나님 여기 둘 거면 하나님 알아서 하세요. 神様、だからここに欲しければ私をそのようにしてください。 아, 나 모르니까 알아서 하세요. 私はもうどうでもわかりません。神様がもうやってください。 당당하게 사세요. そのように堂々と生きてください。 아빠하고 딸이잖아요. パパと娘じゃない 뭘 です 그렇게 か。 사이가 안 좋아요. なぜそんなにもう仲悪いんですか？ 이렇게 관계가 어려워. なぜそんなに関係がもう難しいんですか？ 아빠잖아요, 아빠. パパじゃないですか、パパ。 맡기라니까요. だからもう任せてください。 아버지가 대신 싸우시겠대요. お父さんが代わりに戦ってくれると。 근데 사단은 계속 그 현실 문제 앞에서 여러분을 속일 거예요. しかし、このサタンは現実の問題の前でもうずっとそのように、妨げ続けます。 야, 그거 네가 한 발짝 들어가는 순간 그거 너가 해결해야 돼. あなたがそれを一歩踏み出したら、その問題あなたが解決しなきゃならないよ。 너가 계산해서 네가 대책 세워야 돼. あなたが計算して、あなたが対策を立てなければならない 아무리 。 생각해봐 될 것 같아? いくら考えてみなさい。それができると 그거 思う。 너가 지켜야 돼. あなたが守らなければ。 사단은요, 창세기 3장 때부터 늘 똑같았어요. サタンは創世記3章からずっと同じです。 너가 주인이야. あなたが主人だよ。 너가 하나님처럼 돼야 돼. あなたが神のようにならなければ、 그 착각에서 빠져나오세요. その錯覚から早く出てください。 여러분은 주인도 아니고 하나님도 아니에요. 皆さんは主人でもなく神でもありません。 여러분은 그냥 아들이고 딸이에요. 皆さんはただ息子、娘です。 그건 우리가 할 고민이 아니라니까요. だからそういうことは私たちが悩む問題ではないということです。 고민이 할 사람이 있다면 悩むべきことがあれば、 지금 여기 나타난 여호와의 군대 대장이 고민해야 돼요. 悩むべき人はですね、今、本部に書いてある主の軍の将です。 아마 그 사람도 깜짝 놀랐을 거야. その人もですね、びっくりしたはずです。 천사 대장이 천사를 이끌고 이제 싸우려고 왔는데 天使のその長が、頭がですね、天使たちを連れて今戦おうと思ってきたら、 이상한 여호수아라는 놈이 혼자 고민하고 있어. 変なヨシュアという人間が一人で悩んでいま 야, す。 씨, 내가 고민해야 될 걸 왜 네가 고민하고 있냐? お前は私が悩まなきゃいけないこと、なんでお前が悩んでるのか？ 아, 똑같다니까요. 同じです。 웃지 마시고 여러분도 그러고 있잖아요. 笑わないでください。皆さんと今同じです。 근데 여러분은 그냥 말씀만 따라가면 돼요. しかし皆さんはただ御言葉だけについていけばいいのです。 말씀만 따라가면 하나님이 다 하신다니까 말씀대로. 御言葉だけついていけば神が御言葉通り神様はなさいます。 그렇다면 이제 여러분의 그 현실 문제가 であるなら皆さんのその現実問題が 하나님 나라의 싸움이 되도록 계속 고백만 하면 돼요. 神の、国の戦いとなるようにずっと告白だけすればいいのです。 분명히 하나님은 약속하셨어요. 確かに神は約束されました。 가나안을 향해 가는 백성들에게 미리 약속하셨어요. カナンに向かっていく民たちにあらかじめおっしゃっています。 신명기 3장 22절에 新明記3章22節に 두려워하지 말라 너희의 하나님께서 친히 너희를 위하여 싸우시리라. 恐れてはならない。あなた方のために戦われるのはあなた方の神、主であるからだ。 그 비밀을 알고 있던 다윗도 똑같이 고백했어요. その秘密を知っていたダビデも同じく告白しました。 사무엘상 17장 47절에 第一サムエル17章47節に 전쟁은 여호와께 속한 것인즉 그가 너희를 우리 손에 넘기시리라. この戦いは主の戦いだ。主はお前たちを我々の手に渡される。 이건 한번 찾아서 읽어볼게요. この文は一緒に探して読んでみます。 역대하 20장입니다. 第2歴代20章です。 역대하 20장을 한번 펴보세요. 第2歴代20章を開いてみてください。 여호사밧 왕이라는 왕이 나와요. ヨシャファテ王という人が出てきます。 그 삶의 현실 문제가 찾아와요. 生活の人生の現実問題がやってきま 이제 す。 조금 있으면 죽을 수도 있어요. もうすぐ死ぬかもしれません。 절대 해결할 수가 없어요. 絶対解決できません。 근데 이 여호사밧 왕이 포기하지 않고 하나님의 성전에 나가서 기도를 시작해요. しかしこのヨシャファテ王が神の御前で諦めず主の前に出ていて祈っています。 절대 뒤로 물러나지 않아요.
絶対退きません。 하나님이 하실 걸 알기 때문에 神がなさることを信じているために、 여호사밧이 어떻게 합니까? そのヨシャファテ王が何をしました 우리 か？ 12절, 13절 읽어보겠습니다. 12節、13節読んでみます。 세노 우리 하나님이여 그들을 징벌하지 아니하시나이까 우리가 치러 오는 이 큰 무리를 우리가 대적할 능력이 없고 어떻게 할 줄도 알지 못하였고 오직 주만 바라보나이다 하고 유다 모든 사람들이 그들의 아내와 자녀와 어린이와 더불어 여호와 앞에 섰더라. 아멘. 내가 어떻게 해야 될지 모르겠습니다. 私がどうすればいいのか分かりません。 그래서 오직 주만 바라봅니다. だから、ただ主だけ見上げます。 그랬더니 하나님이 뭐라고 하세요? そのようにおっしゃったら、神が何と仰せられましたか？ 우리 15절부터 19절까지 교독하겠습니다. 15節から19節まで購読します。 야하시엘이 이르되 온 유다와 예루살렘 주민과 여호사밧 왕이여 들을지어다. 여호와께서 이같이 너희에게 말씀하시기를 너희는 이 큰 무리로 말미암아 두려워하거나 놀라지 말라. 이 전쟁은 너희에게 속한 것이 아니요 하나님께 속한 것이니라. 明日彼らのところに攻め下れ、見よ彼らはツの坂を登ってくる。あなた方はエルエルの荒野の前、谷の外れで彼らに出会う。 이 전쟁에는 너희가 싸울 것이 없나니 대열을 이루고 서서 너희와 함께한 여호와가 구원하는 것을 보라. 유다와 예루살렘아 너희는 두려워하지 말며 놀라지 말고 내 일을 그들을 맞서 나가라. 여호와가 너희와 함께하리라 하셨느니라 하매. ヨシャファテは地にひれ伏し、ユダのすべての人々とエルサレムの住民も主の前にひれ伏して主を礼拝した。 19節ともに読みます. 그핫 자손과 고라 자손에게 속한 레위 사람들은 서서 심히 큰 소리로 이스라엘 하나님 여호와를 찬송하니라. 아멘. 여러분이 무서워서 나아가지 못하고 있는 그 여리고, 皆さんが怖くてもう進んで生きることができないそのエリコ、 건너지 못하고 있는 요단강, また渡れないそのヨルダン川、 그 싸움이 사실 진짜 하나님의 싸움이라면 その戦いが本当に神の戦いであるなら、 여러분은 백전백승이잖아요. 皆さんは百戦百勝です。 그래서 하나님이 말씀하셨어요. ですので神がおっしゃっていま 야 す。 그냥 찬송만 하고 있어. いや、もう賛美だけしていいんだよ。 똑같다니까요. 同じです。 맡기고 神様に任せ 말씀만 て、 따라가세요. 御言葉だけついていってくだ 그리고 さい。 하나님 인정하고 神を認めて、 하나님 찬양하고 神を褒めたたえ 하나님 て、 감사하고 神に感謝して、 신앙생활은 그렇게 하는 거예요. 信仰生活はそのようにするものです。 상상하면서 하는 게 아니에요. 想像しながらするものではありません。 여러분 지금 영화 만드는 게 아니잖아요. 皆さん今映画を作っているわけじゃないじゃないですか。 감독이라고 착각하지 마세요. 皆さんが監督だと錯覚しないでください。 여러분 그냥 아들이고 딸이에요. 皆さんはただ息子であって娘であります。 자, 그럼 마지막 세 번째. 最後に3番目です。 자, 그렇게 하나님의 싸움이 내게 임하게 할 수 있는 유일한 방법. そのように神の戦いが私に望まれるようにする方法。 하나님의 싸움입니다. 라고 고백하는 방법. 神の戦いですと告白できる方法。 나의 여리고에, 私のエリコに、 나의 요단강에 私のヨルダンに、 보좌의 능력이 임하고 御座の祝福が望まれ、 약속하신 하나님의 능력이 임할 수 있는 방법. 神の約束されたその神の祝福が、力が望まれる方法。 어떻게 임합니까? どのように望まれますか？ 기도밖에 없어요. 祈りしかありません。 예수님 마태복음 11장 12절에 이런 말씀을 하셨어요. イエス様がマタイ11章12節にこのように言われています。 천국은 침노를 당하느니 침노하는 자는 빼앗느니라. 天の御国は激しく責められています。 보좌의 능력이 침노하는 자의 것이래요. その御座の力は責めるものだということ 그러니까 です。 뺏어오는 놈 거래요. 激しく責めて奪い取ってくるものだということです。 침노하고 계세요? 皆さん、責めていますか？ 그 침노가 기도예요. その責めることが祈りなんです。 기도해서 내 것으로 가지고 오는 사람이 진짜 하나님의 능력을 내 것으로 삼는 사람이라니까요. 祈って自分のものにできる人が本当に神様の祝福を受けるものだということです。 아무리 보좌의 능력, いくら御座の祝 아무리 福、 하나님 나라의 힘, いくら御国の力、 성령의 역사 聖霊の働き、 약속되어 있지만 それらが約束されていますが、 여러분이 기도로 침노하지 않으면요. 皆さんが祈りで激しくそれを責めて取ってこなければ、 여러분의 것이 되지 않아요. それは皆さんのものになりません。 그건 예수님의 말씀이기 때문에 어쩔 수 없어요. これはイエス様が言われたことであるために仕方がありません。 고백하는 거예요. 告白するのです。 아, 이 싸움은 하나님의 싸움입니다. あ、
この戦いは神の戦いです。 그래서 여러분이 기도로 도전하고 ですので皆さんが祈りで挑戦し、 기도로 지속하면서 기다리는 거예요. 祈りを持続しながら待つのです。 그렇게 나의 여리고를 하나하나 무너뜨리는 거예요. このように私のエリコを一つずつ崩していきま 그래서 오늘 す。 딱 결단하세요. ですので皆さんしっかりと決断してくだ 그냥 さい。 하나님 믿고 딱 결단하세요. 神をしっかり信じて決断してください。 여러분이 그어놓았던 선들 하나하나 지우세요. 皆さんが引いておいたその線一本ずつ消していってください。 내가 건너가면 죽을 것 같았던 것들 한 걸음씩 나아가 보세요. 私が行けば死にそうなところを一歩ずつそれらに向かって行ってください。 금요일 날 말씀드렸죠. 金曜日に申し上げました。 여러분이 기도할 때 皆さんが祈るときに、 실제로 지금 내 안에서 함께 하시는 実際今私と中に共におられる、 그 성령께서 여러분들을 완벽하게 인도하세요. その聖霊様が皆さんを完璧に導かれます。 그거를 끊을 수 없대요. それを断ち切れないということです。 이 세상의 피조물이 절대 그걸 끊을 수가 없대요. この世の被造物が絶対それを断ち切れないということで 내가 す。 새롭게 가는 처음 가보는 그 길. 私が新しく初めて行くその道、 무섭죠. 怖いです。 그래서 하나님이 그래서 약속하세요. だから神が約束されました。 이 땅에 창조되는 어떤 피조물도 この世に作られたどのような被造物も 절대 내 사랑에서 너를 끊을 수 없어. 絶対それらが私の愛から、あなたたちのに向かって私の愛から切ることができない。 하나님 그렇게 인도를 하시겠대요. 神がそのように導かれるということです。 또 여러분을 기도할 때에 また皆さんが祈るときに、 여러분을 돕고 보호하는 皆さんを助けて守る、 하나님의 나라를 여러분 삶에 세우는 神の御国を皆さんの人生に立てる、 천군 천사가 딱 파송돼요. 天軍天使が、動員されます。 그리고 여러분이 기도할 때 そして皆さんが祈るときに、 하나님을 대적해서 높아진 神を、神に逆らって高くなる、 내 안에 있는 여리고 私の内側にある私 그 のエリコ、 모든 것을 무너뜨리는 하나님의 능력이 임해요. それらすべてを崩す神様の力だということです。 그래서 기도로 도전하세요. ですので、祈りで挑戦してください。 기도해야 오순절의 응답이 와요. 祈ってこそ五巡節の答えが来ます。 쫄지 말고 皆さん、怖がらず、 두려워하지 말고 ビビらずに、怖がらずに、 상상도 하지 마세요. 想像もしないでください。 이렇게 되겠지 계산도 하지 마세요. このようになるんじゃないというふうに計算もしないでください。 말씀대로 되니까 御言葉通りになります。 말씀 잡고 기도해서 한 걸음 한 걸음 나아가세요. ですので、御言葉を握って祈って一歩ずつ進んでいってください。 안 죽어요. 死にません。 만약에 죽으면 もしも死ぬなら、 같이 죽으면 되잖아요. 천국 같이 가서. 一緒に死んで天国に一緒に行けばいいんです。 그러니까 전혀 무서운 것도 아무것도 아니에요. ですので、全く怖いもの一つもありません。 마태복음 4장 11절에 이런 성경 구절이 있어요. マタイ4章11節にこのような聖句があります。 마귀는 예수를 떠나고 천사들이 나와서 수종드니라. 悪魔をイエスを離れた。御使いたちが近づいてきてイエスに仕えた。 이게 여러분의 경제 현장에 임해야 돼요. これが皆さんの経済の現場に臨まなければなりません。 이게 자녀의 현장에 삶의 현장에 이 하나님의 능력이 임해야 돼요. これが子供の現場に、皆さんの生活の現場に、この神の力が望まなければなりませ 아, ん。 예수님이니까 마귀가 떠나고 천사가 수종을 들죠. イエス様だから悪魔が離れて天使が来てイエスに仕えたんじゃない 그건 진짜 성경을 몰라서 그래요. これは本当に聖書のことがわからないから 제가 です 그래서 。 금요일 날 내가 친절하게 설명을 해드렸잖아요. ですので私が金曜日の祈り会に本当に親切に申し上げました。 하나님 진짜 친절하죠. 神は本当に親切です。 뭐라고 적혀 있습니까? なんて書いてありますか？ 예수님과 똑같이 イエス様と同じく 공동 상속자로 여러분들을 부르셨대요. 共同相続者として皆さんに付けられたということです。 예수님이 받으신 하늘의 축복을 イエス様が受けたその天の祝福を 여러분도 기도로 똑같이 누릴 수 있대요. 皆さんも祈りで同じく味わえるということです。 우리 특히 자녀들 特に子供たち、 주일학교 때 말씀드렸다시피요. レムナントの礼拝の時に皆さんに教えた通りにです 진짜 ね、 기도할 수 있는 자녀로 세워주세요. 本当に祈れるレムナントとして皆さんを助けてください。 기도로 인도받을 수 있는 자녀로 세워주세요. 祈りで導かれるレムナントになるように皆さん助けてくだ 어제 さい。 핵심 때 이런 말씀하셨죠. 昨日の核心メッセージでこういう話がありました。 어른들이 안 모이니까 결국 아이들이 죽는다. 大人たちが集まらないために結局子供たちが死んでいく。 여러분들이 반드시 보여줘야 될 모습이 있어요. 皆さんが絶対見せなきゃならない姿があります。 지금 저희 와이프가 배를 한 15cm 잘랐어요. 私の 찢었잖아요. 妻がですね、先々週、お腹を15センチぐらい、切開しました。 배의 근육이 또 찢겼기 때문에 힘을 쓸 수가 없어요. そのお腹の筋肉まで切られたためにですね、お腹に力を入れられません。 그래서 병원에서는 역에 갈 때도 택시를 타고 가래요. ですので、駅に行くときもタクシーに乗りなさい。 그리고 절대 설거지, 빨래, 청소, 밥 만드는 거 하지 말래요.
そして絶対食事、掃除、洗濯、そういうことをしないで。 그걸 지금 제가 다 하고 있어요. そういうふうに先生に言われたため、それ全部私がやってます。 죽겠어요, 아주 진짜. もう本当に死にそうです。 되게 피곤해 보이죠? 私本当に疲れそうですよね。 어제도 전도학교 준비하다 말고 수건 접었어요. 昨日も伝道学のメッセージ準備するその間にですね、タオルをこう畳んでいました。 그러면은 솔직히 수요예배, 금요예배, 토요일날 쉬면 좋잖아요. 나도 편하고. それでですね、私も本当に水曜礼拝、金曜礼拝、土曜礼拝を私の妻が休んでくれれば私少し楽じゃないですか。 솔직히 못 움직여요, 집에서는. 家ではもう部屋ではですね、動けません。 그럼 집에서 쉬면은 좋잖아. 部屋で休んでればいいの 근데 に。 교회 가서 기도하는 게 편하대요. しかし教会に行って祈るのが楽 그럼 ですよ 지는 と。 편하지. 나는 또 렌트를 해야 돼. しかし自分はそれで楽かもしれないけれど、私はレンタカーしなきゃいけない。 근데 왜 그러냐면요. しかしなぜそのようにするかと言いますと、 그렇게 자라서 그래요. そのように育ってきたからです。 그게 당연한 게 되어 있어서 그래요. それが当然なことになっているからです。 그렇게 자랐고 그걸 봤기 때문에 그래요. そのように育ってそれらを見てきたからです。 그게 가장 안전하다는 걸 알아서 그래요. それが一番安全だということを見てきたからです。 여러분은 자녀들에게 기도를 남겨야 돼요. 皆さんは子供たちに祈りを残さなければなりません。 기도의 능력을 남기고 祈りの能力を力を残して、 기도는 반드시 응답되고 우리를 인도하셔라는 증거를 남겨야 돼요. 祈りは必ず答えられて、また、答えられる、また導かれるんだということを見せて、それを残さなければなりません。 생각을 한번 해보세요. 考えてみてください。 그것도 없는데 애들이 기도할까요? 커서? そういうことがないのに、子供たちが大きくなって祈れますかね。 우리도 안 하는데? 私たちもやっていないのに。 그거 못 보면 기도 못 해요. それら見なければ、姿見なければ祈れません。 결론입니다. 結論です。 우리 계시록 8장 3절 5절 읽고 마치겠습니다. 黙示録8章3節から5節を読んで終わりにします。 우리 3절부터 5절까지 같이 읽도록 하겠습니다. 3節から5節まで共に読みます。 8장 3절부터 5절까지 같이 읽습니다. ヨハネの黙示録8章3節から5節まで合読します。 세노 또 다른 천사가 와서 제단 곁에 서서 금향로를 가지고 많은 향을 받았으니 이는 모든 성도의 기도와 합하여 보좌 앞 금제단에 드리고자 함이라. 향연이 성도의 기도와 함께 천사의 손으로부터 하나님 앞으로 올라가는지라. 천사가 향로를 가지고 제단에 불을 담아다가 땅에 쏟음에 우레와 음성과 번개와 지진이 나더라. 아멘. 천사가 여러분의 기도를 담아서 하나님께 가지고 간대요. 御使いが皆さんの祈りを持って神の前に行くということです。 또 그 천사가 향로를 가지고 이렇게 제단 불을 담아다가 땅에 쏟으니. そして御使いがその、香炉を持ってきて、その、灰をですね、祭壇の上にこう注ぐときに、 땅에 우레와 음성과 번개와 지진이 일어났대요. それを土に投げつけたら、雷鳴と声が轟き、稲妻がひらめき、地震が起こったと書いてあ 여러분이 ります。 기도하면 하나님이 응답하신다는 건 약속이에요. 皆さんが祈ったら神が答えられるということは約束です。 오순절의 역사는 약속되어 있어요. 五巡節の、その答えは約束されています。 반드시 그 전에 있어야 되는 게 여러분의 기도의 무릎이에요. ですので、必ずあるべきことが皆さんの祈りの膝です。 기도의 무릎을 놓치지 마세요. 祈りの膝を逃さないでください。 그래서 기도로 하나님의 나라의 싸움이 되도록 만드세요. それで、神の戦いになるように、そのようにしてください。 그럼 여러분은 새로운 증인으로서의 여정을 또 새롭게 걷게 되실 거예요. そうするときに皆さんが新しく、本当に証人としての契約の旅程を歩むようになります。 그런 응답 여러분들에게 시작되시길 예수님의 이름으로 축원합니다. そういうような答えの始まりとなることを主の皆で祝福いたします。 하나님 감사합니다. 神様感謝いたします。 맥추절을 앞두고 있습니다. 爆秋祭を控えています。 반드시 우리에게도 성령의 역사와 보좌의 능력이 필요합니다. 必ず私たちも聖霊の御働きと御座の祝福が必要です。 정말 기도로 응답받을 수 있는 저희 될 수 있도록 축복하여 주시옵소서. 本当に祈りで答えられる私たちになるように祝福してください。 모든 여리고와 요단강을 무너뜨리고 すべてのヨルダンとエリコ城を崩して、 새로운 증인의 여정을 걷는 한 해 될 수 있도록 축복하여 주시옵소서. 新しい証人の旅程となるように祝福してください。 예수 그리스도 이름으로 감사하며 기도드립니다. イエス・キリストの皆によって感謝しお祈りいたします。 아멘. アーメン。